ఈ చిన్న ఫుడ్ స్టాల్ వచ్చేసి మండపేటలో అండి. ఇది సితారా ఫ్రైడ్ చికెన్ అండి. మండపేటలో ది బెస్ట్ చికెన్ పకోడీ తినాలంటే ఇదేనండి ప్లేస్. ఫ్రీడమ్ ఆయిల్ స్కిన్లెస్ చికెన్ మాత్రం యూజ్ చేస్తారండి ఇక్కడ. ఒక్క శనివారం తప్ప మిగతా వారం అంతా 4 PM to 9 PM అవైలబుల్లో ఉంటారు. నేను వచ్చేసి ఇక్కడ పావు కేజీ చికెన్ పకోడీ ఆర్డర్ చేశాను. 100 రూపాయలండి దీని కాస్ట్. ఆ చికెన్ పకోడీ టేస్ట్ చేసినప్పుడు వచ్చిన ఫీల్ మాత్రం సరిగ్గా ఉందండి. వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం. ఒక నిమిషం, ఇక్కడ దొరికే ఐటమ్స్లో చికెన్ పకోడీ శాంపిల్ మాత్రమేనండి. అసలైన ఐటమ్ ఫ్రైడ్ చికెన్. ఆ వీడియో తొందరలోనే వస్తుంది. మిస్ అవ్వకుండా ఉండాలంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.